พ่อใหญ่หั่น เต่า โอ้ พ่อใหญ่ได้เต่าอ่ะ โอ้ย ปาดโธ่ เบิ่งเลข เบิ่งเลข มีเลขวะ มาสูบหนองปลาได้เต่าพี่น้องครับ โอ้ เบิ่งเลข เบิ่งเลข ผู้ใดเบิ่งเป็นเบิ่งเอาเด้อเนี่ย มา พ่อใหญ่ผมถือเอา นี่ครับพี่น้องครับ มา โอ้ย เอาไปปล่อยนาเฮาบัดนี้ เอาไปปล่อยอยู่นา ไปปล่อยอยู่นา อิหยังล่ะอยู่หั่น มาพี่น้องครับ มาหาปลานำกันเด้อมื้อนี้เด้อ จวดๆ ครับ ได้เต่าตัวหนึ่งแล้วเนี่ย สิไปปล่อยอยู่นา เอาไว้เป็นที่ระลึกนะครับ หาปลาครับ กับแม่ย่านาง กับพระราเชฟใหม่ พ่อใหญ่บุญนะครับ หลายๆ คนมื้อนี้ จวดจาดพี่น้อง จวดจาด มาเด้อ มาเด้อ หาปลานำกันเด้อ หาปลาได้เต่า หาปลาได้เต่า อิหยังยาย อิหยังนั่นน่ะ โอ้ โอ้ ยายเอาปลาค่อแล้ว เอาแม่ เอาแม่ เอา รอดดากแล้ว เอาให้ลาวแน่ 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 ปลาค่อตัวนั้น เอา พ่อใหญ่เอาปลาดุกบัดนี้ เอา พ่อใหญ่เอาปลาดุก พ่อใหญ่ เอาแม่ เอาแม่ จับแม่ ข่อยบ่จับแล้วนี่ มาใส่คู่นี่ พ่อใหญ่ มาใส่คู่นี่ เอามาใส่ปลาดุกเต่าเนี่ย โอ้ โอ้ย มันสิเอามือตัวนี้ โอ้ ตาย ตาย มาใส่กับเต่า มันสิกัดกันบ่กับเต่าเนี่ย ปลาดุกนี่ ใส่ละปลาค่อแม่ย่านาง ใส่ละว่างั้น นี่พ่อใหญ่ลงนี่เลย โอ้ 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 ดีดใส่คน อ้าว หมานๆ มื้อนี้พี่น้อง หมานๆ เฮา เออ ใส่ละพ่อใหญ่ ปลาค่อได้บ่เฮา มานี่ละว่างั้น แม่นหยัง แม่ใหญ่ ปลาค่ออีกแล้ว โอ้ เอาใส่ขวางนี่ เอา เจ้ามันจั่งบ่ไป นั่น ว่าซั่นแม่ใหญ่ลาวว่า อุ้ย ตัวน้อยๆ เนาะ ใส่ละตัวใหญ่นำพ่อใหญ่เนี่ยบัดนี้ โอ้ ไปแล้ว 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 เออ เกือบบ่ทัน โอ้โห มาเบิ่ง มาเบิ่งดูพี่น้องเอ้ย พ่อใหญ่เฮา อุ้ย คักคักคัก โตบักใหญ่เลยพี่น้องเอ้ย นั่น นี่ใส่สวยๆ เลยครับผม เอา จวดพี่น้องครับ จวด มาเด้อพี่น้องเด้อ หาปลานำกันมื้อนี้เฮานะครับ อยู่ห้วยครับพี่น้อง อยู่ห้วย จกห้วยจกฮ่องเฮามื้อนี้ จวดจาด จวดจาด สวัสดีกลางดงกลางป่าครับพี่น้องครับ มื้อนี้สิพามาเบิ่งแม่ย่านางกับลูกพี่เสี่ยงกับพระรามาสูบหนองปลา สูบห้วย บ่แม่นสูบหนองครับ สูบห้วย สูบห้วย สูบฮ่องนะครับ เป็นจั่งใดนั่น นำไปเบิ่งเลยพี่น้องครับ มื้อนี้หลังจากที่ไปส่งของกลับมาแล้วนะครับ ส่งปลาแห้ง ส่งปลาแดกเรียบร้อยแล้ว มื้อนี้มาเบิ่งการสูบหนอง สูบห้วย สูบห้วยพี่น้องครับ ไป ตามจารย์ลอยมาเลยพี่น้องครับ ไปเลย ไปเลย มาเลยครับพี่น้อง ผู้ใดดังไฟไว้นี่ โอ้ จี้หยังเนาะนี่เนาะ ฮัลโหล เด็กๆ อยู่ไหนลูก ไหน อยู่ไหน อยู่ไหน พ่ออยู่ไหน น้องไหน ซี้ไปเบิ่งน่ะ พู้น เออ ไป ไป ไปสนะพี่น้อง ไป ได้ยินแต่เสียงตอบๆ โอ้ น้ำ สูบห้วย สูบห้วยพี่น้องเอ๋ย นี่น้ำห้วยน้ำฮ่องนะครับ ธรรมชาติล้วนๆ พี่น้อง น้ำห้วยน้ำฮ่อง โอ้ หวัดดีครับ หวัดดีครับ แม่ย่านาง อยู่ไสล่ะคนน่ะ โอ้ พี่ครับพี่น้องครับ น้ำห้วยน้ำฮ่อง โอ้ คือเย็นดีแท้บัดเนี่ย นี่ครับ น้ำห้วยน้ำฮ่อง น้ำห้วยน้ำฮ่อง โอ้ย แม่ย่านางมาบ่เอิ้นเลยมื้อเช้าเนี่ย กะว่าให้มันบกก่อนจั่งสิมาซะเด้ อิหยังล่ะหั่นยาย อิหยังล่ะหั่น เบี้ยหญ้าสิเอาไปก้า โอ้ ต้นยาง ต้นยาง ต้นยางนา เออ ยางไฮ่ยางนา ยางบ้านเฮานี่เนาะ โอ้ เบี้ยมันหล่นนี่บ่ ต้นนี่บ่ยาย เออ โอ้ ต้นมันใหญ่ต้นนี่ ไปก้าไว้เสียให้ลูกให้หลานเห็นต่อไป โอ้ เบี้ยมัน เบี้ยมัน ก็เลยหลกเอาสิไปปลูกอยู่นา เอา ดี ไม่เพาะไว้ โอ้ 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 เพาะใส่ถุงไว้ จ้ะ ให้ลูกหลานไปปลูก ยางนาพี่น้อง ยางนา ยายนางเราสิเอาไป โอ้ มันคือหลายแท้ล่ะ แสดงว่าหมากมันหล่นเนาะ ครับ กกยางใหญ่พี่น้อง กกยางใหญ่ ใส่ล่ะ นี่บ่ นั่นปลานั่นอันนั่นนี่อันกระติกนั่นติกอันเขาไปให้กิน โอ้ บ่อันหม่องสูบนะว่า เอ๊ะน้องเจ้าน่ะ โอ้ย ปีหนึ่งผ่านไปพี่น้องครับ ปีกายนี่ ภาพเก่าปีกายนี่อะ ปีกายนี่ต้องนำไปเสิร์ชเบิ่ง จั่งสิเห็นลูกพี่ ปีนี้แก้มือครับ ปีนี้ พู้นน่ะครับ เครื่องสูบน้ำเพิ่น เป็นห้วยฮ่องน้อยๆ พี่น้องครับ ลำห้วย ลำคลอง ลำฮ่อง นะครับ น้ำเริ่มสิบกแล้วล่ะ อ่ะ มากินข้าวปลา ว่าซั่นแม่ย่านางเราชวนมามื้อนี้พี่น้องเอ๋ย สูบหนอง สูบหนองห้วย คดเคี้ยวเลี้ยวไปตามลำห้วย นี่นะครับ ลำห้วยธรรมชาติบ้านเฮา เครื่องสูบน้ำตอดๆ อยู่พุ้น สูบบกจักหนองล่ะยาย หนองเดียวบ่ แต่เช้าน่ะบ่ เออ ตั้งหนองคู ครับ ครับ ก็เลยมาเที่ยงนี้เนี่ยหนองคู โอ้ ครับ ครับ ใส่ละปลาอยู่ใส่น้ำมันซ่าบ่ เดี๋ยวไปเบิ่งปลานำกันพี่น้องครับ พาไปเบิ่งปลาซะก่อน เพราะว่าเพิ่นบกได้หนองหนึ่งแล้ว ได้จักตัวพะล่ะ โอ้ น้ำหก น้ำเย็นเติบอยู่ตัวนี้ ปลากะหกหกพี่น้องเอ้ย เนื่องจากว่าฝนมา ปลากะเลยหลายนะครับ ซุ่มหญ้าซุ่มยู ใส่ล่ะลูกพี่ โอ้ นี่บ่ บ่ทันหมานปานใด หนองแรก โอ้ ปลากดปลาเสียม ปลากดปลาเสียม นี่ครับ คล้ายๆกับปลาย้วนพี่น้องนี่ ปลาตอง ปลาตอง คล้ายๆปลาย้วน เห็นบ่นี่ ปลาย้วนที่จารย์ลอยส่ง แต่อันนี้คือปลาเสียมครับ คล้ายๆกัน ปลาเสียม อันนี้ปลาตองน้อย ปลากดน้อย ปลาขาว เฮ็ดมาเฮียปิ้งนี่ก็คักคือกันพี่น้องเอ้ย อิหยังตัวนั้น โอ้ บักหอยกาบกี้ หรือมักง่ายก็จี่เลย มักง่ายก็จี่ใส่ถ่านเลย ปุ้ย ผักบุ้ง ตำบักหุ่งเด้เนาะ เอาแต่ลูกเดี๋ยวน้องหน่อย อย่าเบิ่งน้องใหญ่ เตี้ย น้องใหญ่กำลังสูบอยู่เนี่ย อยากกินซูชิกินเองเลยนี่ นั่งมัน ครับลูกพี่ ได้เลยครับ กลับบ้านลงโดด แล้วมันซาปิ้งนี่เด้ ไม่หีบเก่ามันนี่ นี่ไม่หีบเก่านี่ เบิ่งบรรยากาศ ดังไฟก็เอาฟืนนี่แหละครับ ดึงโลดนะครับ ปิ้งบ่เฒ่า ปิ้งบ่ นี่เด้ ไม่หีบ ไม่หีบเก่า เด็กๆ ไปลงลุยเถิน เด็กๆ แม่ โอ้ เอาอีแตนเป็นตัวมานี่ คือแน่นอนแท้วะ โอ้ย เบี้ยยางแม่ หลกเผื่อนะยายเอ้ย สิไปปลูกอยู่นาน้ำเพื่อน เพาะซะก่อน เพาะซะก่อนบ่ เพาะใส่ถุงดำ โอ้ โอ้ ครับ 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 มันตั้งตัวได้ เขาจังสิลบ ครับ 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 ให้มัน โอ้ มันเป็น หลายอย่าง มันหักอันนั้น ครับ แล้วก็หน่อยนี่ยัง โอ้ มันเป็นในมันตัวนี้ ยังในยังคาอยู่เนาะ ยายเนาะ บ่ทันออกยาว เพราะว่ามันจังสิบ่เหี่ยวบ่อัน เสานั่นเด้ นี่ นี่ มันคาอันในมันอยู่ โอ้ นั่นเด้พี่น้องเอ้ย โอ้ มีในมันอยู่เนาะ โอ้ หมากสะแบงนั่นตัวนี่ หมากหมุนติ้วๆ นั่นตัวนี่ กกยาง ไม่ใช่ไม้สะแบง เอา บ่แม่นดอกมันน่ะแม่ คือดอกสะแบง แม่หมุนติ้วติ้วติ้วลงมาน่ะแม่ เออ เออ เดียวกันละ ก็อันเดียวกันแล้ว แล้วคนเอิ้นดอกสะแบงน่ะนะ ก็มี บ้านเฮาเอิ้นกกยาง เอาไว้เอาขี้ยางน่ะนะ คนละต้น คนละต้นบ่ แบงกับอัน ดอกคือกันบ่ โอ้ ดอกสะแบงก็ต่างกัน ก็จิกก็หั่งนี่ล่ะ เอา โอเค โอเค มันจะให้กินที่หลัง ครับ ครับ เดี๋ยวตอนไฟก่อน มาพี่น้อง มาเล่นปลานำมื้อนี้ครับพี่น้องเอ้ย ได้หนองเดียวแล้วบ่ ได้อีกจักหนองบัดนี้ กำลัง โอ้ กำลัง อู้ หน่อไม้ผู้ใดมางามแท้นี่ หน่อไม้พ่อใหญ่ เราบ่ปลูกไว้ปีกายได้บ่นี่ เป็นหน่อแล้วนี่ น้องได้สูบแล้วบ่ลูกพี่นี่ น้องได้สูบแล้วบ่นี่ โอ้ สูบแล้วเที่ยวก่อน แสดงว่ามาสองเที่ยวแล้วตัวนี้ เออ สูบน้องเก่ากลับไปกลับมาอยู่ โอ้ ว่าบักแง้วผู้ใดมันว่าใหญ่แท้ บักแง้วผู้ใด โอ้ บักแง้วแม่ครู ของสาธิตนี่ บักแง้วแม่ครูบ่ ของสาธิต เปรี้ยวหวาน วิถีชีวิตแบบบ้านๆ พี่น้องครับ ช่วงนี้บักแง้วกำลังสุกเต็มทีบ อ่ะ เดี๋ยวพระลาปิ้งปลาบาดนี้พี่น้องเอ้ย ปิ้งพระลาปิ้งเฮา ปิ้งปลาเสื่อมเด้อ ได้มันแซ่บ ใส่ละปลาโตอยู่ไสก็ยาย ปลาโตอยู่ไส นี่ นี่แม่ซ้ำนี่แหละ บ่พุ่น อยู่หนองพุ่นได้ เราผูกไว้อยู่แล้วว่ะ เดี๋ยวไปเบิ่งก่อน นั่นน่ะ ก็แนมเห็นแล้วท้อง อันถุงเขียวๆ นั่นแม่นบ่ เดี๋ยววันซ่าปิ้งทางนี้ก่อน มาเบิ่งปลาโตนำเพิ่นก่อน ถ้าหนองนี่บกจังลุยพี่น้องครับ นี่ถุงปลาโตเพิ่น โอ้ ลงมาห้วยคือเย็นแท้ อยู่เทิงคือฮ้อนแท้ โอ้ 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 ปลาคอตัวเนี่ย อุ้ย ห้าหกตัวอยู่พี่น้องเอ้ย ตะแรดตะแรดอยู่นี่ อ่ะ แช่ไว้นี่ละ เดี๋ยวจังหาหมูนมาเพิ่ม ปาด มาแงว มาแงวตาสาธิต มาแงว มาแงว พ่อใหญ่สาธิตบ่ จักแล้วเห็นเอามาวางไว้ โอ้ มันหน่วยใหญ่แท้ มันหวานเลย หวานเนาะพี่น้องเนาะ โอ้ หน่วยมันใหญ่เลยพี่น้องเอ้ย ไปขอซื้อเขา ก็จักสิอยู่ต้นไหนแหละ หาก็บ่เห็นคน นี่ครับ ส้มหน่วย ส้มทุกหน่วย ส้มทุกหน่วยบ่ ปิ้งปลาก่อนสันเฮา ปลาเสื่อม ปลาเสื่อมและปลากด และปลาขาว ใหม่ๆ สดๆ ใหม่ๆ สดๆ พี่น้องเอ๋ย โอ้ ปิ้งปลาเสื่อมปลากดมันก็คักแล้วเว้ย ยังดีดแดงๆ อยู่ตึง ได้การ ได้การ ว้าย ปิ้งสดๆ เลยพี่น้องเอ้ย ปลาเสื่อมนี่ ปักปวดอยู่เนาะ ว้าย ถือเงียงมันเบิ่งแหน่พอ มันเป็นสิบ่ปวด ปวดอยู่เนาะ เอาตัวหนังนี่ก่อน เออ เอาตัวหนังก่อน จวด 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 อ้าว ขึ้นหีบ ขึ้นไฟแล้วพี่น้องเอ้ย บาดนี่ โอ้ บรรยากาศกลางป่าพี่น้องครับ สุดยอดเลยครับ ปิ้งปลา ปิ้งปลา อันนี้ปลาขาวสามสี่ตัวนี่ค่อยปิ้ง มันสิใส่กันแล้วมันสิเหี่ย เอาคนละหีบโลด นี่ครับพี่น้องครับ ปลาใหม่ๆ สดๆ ครับ มาเด้อครับเด้อ กินปิ้งปลานำกันเด้อ กลางทุ่งกลางทา กลางโคกกลางป่า นะ จวดจวดจวดบัดนี่ โอ้ย โอ้ ขึ้นหีบแล้วพี่น้องเอ้ย บัดนี่ ปลาขาวมาหีบหนึ่ง ปลาเสื่อมหีบหนึ่งพี่น้องครับ นี่ คัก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 บัดนี่ โอ้ย ใส่ละบักสะจวด ดึกแล้วบ่บักสะจวดอ่ะ เสียงแล้ว เสียงแล้ว โอ้ ดีแล้วครับ บ่มีแดด มันฮ้อน ตั้งแต่ซ้ำนี่ก็เอาอยู่ แม่ยานางว่าบ่มีแดดดีแล้วครับ ยายมีแล้ว คันมีแล้วมันฮ้อน โอ้ มาพี่นางมา เอาแล้วบ่ บักสะจวดดึกแล้วบ่ บ่มาใหญ่บ่ โอ้ มื้อนี้บ่เอา เอาซั่นแล้วบ่ โอ้ย อ้าว ถ้าปิ้งปลาแล้วก็ไปลุยหนองครับ จักหน่อยก็บกพอดีครับ ผุ่นอยู่กลางดงกลางป่าผุ่นพี่น้องเอ้ย โอ้ เอาอยู่อะ สุกแล้วตัวไหน มา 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 โอ้ย ปิ้งปลาเสื่อมพี่น้องเอ้ย สุกแล้ว มาฮอดก็ได้กินปิ้งปลาแล้วพี่น้องเอ้ย บ่ทันได้ลงน้ำอยู่ โอ้ย ปรากฏ ปรากฏว่า เอ้า อยู่ป่าก็มีแมงวันติเดี๋ยวนี้ โอ้ย ปลากดล้นควนมันซ่าเฮ็ดแล้วพี่น้องเอ้ย บ่สุกอยู่ดอก นี่ปลาหลดนี่ เอาปลากดนี่ ได้ข่าวเรื่องๆ สิ เออ ลมควนซื่อๆ ใส่ละปลาขาวข่อย ยัง โอ้ กำลังสิเอาลมไหม เอาลง เอาลงพื้นไหม ปลาขาวลมควนพี่น้องเอ้ยพุ่นนะ บ่อยาก บ่อยากบ่ยาย อยากอยู่บ่เจ้า ปลาขาวลมควนพี่น้องเอ้ย ปลาเสื่อมก็ลมควนคือกัน สุกอยู่มันซ่าป่ะ หางมันใหม่อยู่ บ่เป็นหยังดอก หางใหม่อยู่ยาย นี่หางมันดำๆ อยู่นี่ กินข้าวปลาเนาะ ตั้งแต่ดิบก็กินอยู่แหม มันสิเป็นหยังเดี๋ยวนี้ นั่นตัวนั้นตัวมันสิแซ่บนั่นตัวไข่นั่น เอาไปโดน จวดจวดจวดบัดนี้ มามามา เอา เอายุบยุบ ตำบักหุ่งนี่ ตำบักหุ่งหยังคือ อู้ย ผักบุ้งแหม เหลือแต่น้ ำ มาพี่น้อง ปั้นข้าวจักค่ำก่อนสิพาลงหนอง บาดนี้เฮา ถ้าปิ้งปลาขาวจักคราวหนึ่ง บักหุ่ง อู้ย ปลาเสื่อมแหม เอา ดึกดึก นั่น แจ่วข่า ใส่น้ำดีเด้อ ไปเท โอ้ เอากินกินกิน บ่ฮ้อนแล้วบัดนี้ ดึกดึกดึกบัดนี้ พี่น้องมาบัดนี้ มาแม่ยาย ดึกแล้วบ่เจ้า เนี่ยกินเหรอ โอ้ ปิ้งปลาเสื่อม นี่ครับพี่น้องครับ ปิ้งปลาเสื่อมครับ ปลาร้า ปลาเสื่อมลมควัน ดึกอย่างเดียวสุกคือเก่า คือของเพิ่นอยู่ตัวล่ะ ปลาร้าเป็นคนเฮ็ดพี่น้องครับ ปลาขาวกำลังหอม ปลาขาวอยู่กองไฟพี่น้อง รบกวนคือกัน รบกวนคือกัน จ้ำแจ่วข่าก่อนยาย ปลาอย่างดี มาเด้อพี่น้องเด้อ กินข่าปลาอยู่ป่าพร้อมนะ ผักบุ้ง ผักบุ้ง กินข่าปลาหอมนิดๆ เนาะ ผู้ใดตำ ยายตำบ่ เออ ตำปลาข่า ตำมันขึ้น ขึ้นใหญ่แล้วตำ ข่าปลา ตำบ่แหลกค่ะ มันข่าแก่ค่ะ มันคือหน้าไม่ออก ลูกตำบักหุ่งจักหน่อยก่อน ตำใจเย็นๆ ตำแจ่วข่าน่ะ แม่นบ่ยาย มันจะงามเนาะ มันจะหอมเนาะ ปุ๋ย อันนี้เฮาตำฟ้าว เฮาอยากแห้ง นี่ เฮาก็นั่งตำใจเย็นให้มันนวลเข้าใส่กัน อุ้ย ปิ้งปลาเสื่อม ถ้าเบิ่งปลาขาวจะเข้า นี่แจ่วข่าพี่น้อง แจ่วข่า เออ เขียนแจ่วมาอยู่ กูบอกมัน คักคักคัก สุดยอด โอ้ คักไปครับ ซัดไปเด้อ ใส่ละ ปลาเกล็ดเฮาบัดนี่ ซัดปลาหนังเบิดไปแล้ว พ่อใหญ่พอดีมา มา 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 อย่าฟ้าวห้ำยา มากินข้าวก่อน ห้ำยาอยู่บัดนี่ ใส่ปลาซ่ามาเถอะ เลี้ยงแอมแจม ให้พี่น้องเบิ่งจักบาทเดี๋ยวนี้ สิเหี่ยเด้อ โอ้ ปิ้งปลาขาวพี่น้องเอ้ย ขี้โพนมันมาใหญ่อะตัวนี้ ขี้โพนใหญ่น่ะ เราก็สิจัดการตัวนี้ล่ะ มาพี่น้องมา จวดอีกบาทหนึ่ง โอ้ ลูกพี่เราได้หญ้ามาแต่ไสนั่น เอาหญ้าไปหัวบ่ เอ้า เดี๋ยวอีกจะจวดจักบาทก่อนจะสิไปลงหนองครับพี่น้อง น้ำกำลังสิบกครับ ปิ้งปลานำกัน ปิ้งปลานำกันพี่น้องเอ้ย มา หมอใหญ่มา แล้วเหรอเด้นี่ มา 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 พอดีเอิ้นมากินข้าวนำกันพอดี มา มา พะล่ามา แล้วล่ะ วาง วาง มาลูกพี่ จวด จวดนำกันหลายๆ คนมันจังแซ่บ กินข้าวปลา กินข้าวปลามื้อนี้นะครับ ปิ้งปลาขาว ต้มอ้วมเลยนะครับ จวด จวด มา มาพี่น้องมา เอา กินแล้วแล้ว จังสิพาลงหนองบัดนี้ มา มา พะล่ามา บัดนี้มา แกะออกให้ได้เท่า แซ่บพี่น้องเบิ่งนำนี่ โอ้ย ตัวใดมันคือขี้โพใหญ่น่ะ ขี้ถู เอามาอ้างพี่น้องจักบาทดู เบิดซองเลย โอ้ ขี้โพใหญ่ตัวนี้ ปื๊ดโถพี่น้องเอ้ย นี่ นี่ นี่ครับ เดี๋ยว เดี๋ยวขออนุญาตเอากล้องหน้าครับ นี่ครับพี่น้องครับ โอ้ ป๊าดโถ ปุ้ย พุ่นน่ะ ขี้ดินทรายมันตัวนี้ มันกินขี้หอด โอ้ย ขี้ดินทรายมัน ขี้ดินทรายมัน คัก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  บัดนี้ มันหอด ปุ้ย มา มา พ่อใหญ่ มา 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 เป๊กเด้อ บักสะจวดอยู่หั่นเด้อ พ่อใหญ่เด้อ เป๊กสักก่อนจะกินข้าว มันจะกินข้าวแซ่บผู้เฒ่าล่ะ เป๊กสักก่อนพ่อ นั่น พ่อใหญ่เราเห็นขี้ดินทรายมันแล้วเรามาแล้วติล่ะ ให้เราเป๊กสักก่อน โอ้ย เหงื่อแตกพี่น้องเอ้ย ฮ้อน เอามา ขออนุญาตกินข้าวกับผู้เฒ่าจักคราวก่อน ตัวนั้นให้เหงื่อแตกแฮง พ่อใหญ่ ตัวนั้นสุดยอดเลย มากินปลาขาดบ่ได้ บักสะจวดนี่ มา จวด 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 เบิดนี่ก็ลงหนอง บาดนี้เฮา บาดนี้ไปเล่นขี้ตมนำกันพี่น้องครับ เอ้า ขออนุญาตบาดค่ำ กินข้าวก่อนเด้อ นี่ครับพี่น้องครับ กินข้าวแล้วครับพี่น้อง เบิ่งน้ำ น้ำยังหลายอยู่ครับ บ่ทันได้ลงง่ายดอกครับพี่น้องเอ้ย น้ำทางนี้ก็ยังไหลมาทางขวดๆอยู่ครับเนี่ย ว่าสิลงลุย ทันได้ลุยง่ายดอกพี่น้อง เอ้า เดี๋ยวมันบกจักคราวจั่งเบิ่งกันพี่น้องครับ ผักหนามพี่น้องครับ ระหว่างรอน้ำบก หาเก็บผักหนาม มีผักหนาม ผักหนามธรรมชาติครับ หาเก็บนำริมฝั่งนี่ครับ เบิ่งผู้เฒ่านั่งถ่าน้ำบกพี่น้องครับ กอดปอดเกียดเปียดอยู่พี่น้องเอ้ย ผู้เฒ่า ผู้เฒ่านั่งถ่าน้ำบก นั่งถ่าน้ำบก ง่อยอยู่สองฝั่ง ตอดปอดเต็ดแปดอยู่พุ้นน่ะ บ่บกง่ายเด้อ น้ำกำลังลั่นลงไปทางพุ้น ได้ผักหนามครับพี่น้องครับเนี่ย ผักหนามสวยๆอ่อนๆ เอาไปลวก เอาไปลวกกินกับป่น ว่าแต่ฝนสิตกกับบ่ตกพี่น้องเอ้ย เอาซื่อ ใกล้สิเบิดแล้วพี่น้อง บกลงไปเรื่อยๆแล้วครับ ปั่นลงไปแล้ว ตรงกลางห้วยกลางฮ่องพี่น้องครับ เก็บผักหนาม เอาพี่น้องครับ เริ่มบกแล้วบัดนี้ เคลียร์หาน้ำใบตองนี่พะล่าเอ้ย บ่มีบ่อัน ปลาหลดปลาเลิด บกแล้วพี่น้อง บกแล้ว ลงมาแม่ น้ำสิบกแล้วพี่น้อง บ่ทันได้เห็นฮอยเลย แต่หนองเทิงนั่นกั้นไว้อยู่ครับ เดี๋ยวลัดขึ้นไปอีก เบิ่งตัวนี้ก่อน จักคราวก่อนพี่น้องเอ้ย ป้องขึ้นไว้เบิดแล้วบ่ น้ำมันไหลไปพุ้นแล้วแหละ บ้าน สูบน้ำห้วยน้ำฮ่องนี่พี่น้องนี่ จกจกมันหัวกะโหลกมันเลยเสียง โอ้ แม่นบักแอปเปิ้ลน่ะ บักแอปเปิ้ลผู้ใดมาเหี่ยอยู่นี่ บักแอปเปิ้ลว่าซั่น บักพอก จั่งใดมันหน่วยใหญ่แต่บักพอก บักพอก โอ้ หน่วยใหญ่ขนาด เบิดเลยเด้น้ำน่ะ โอ้ย มีแต่ใบไม้ลูกพี่เอ้ย หกแต่ใบไม้ ปลาตองน้อยตัวหนึ่ง ใส่ล่ะ โอ้ย ตะแลดตะแลดไปแล้ว อ้าว ผ่อนเครื่องลงหน่อยพี่นาง ผ่อนเครื่องลงจักหน่อยนะ เอาลดลงอีกนิดนึง น้ำเบิดแล้วพี่น้องเอ้ย โอ้ย โอ้ น้ำน้อยๆนี่ก็บ่เบิดง่ายเนาะ ราคาใบตองพี่น้องเอ้ย สิมีแต่ปลาอีขาวน้อยนี่บ่ลูกพี่เฮา ปลาโตขึ้นเพิ่นเบิดแล้ว เอา คลิปนี้เบิ่งยาวๆพี่น้อง เบิ่งยาวๆเด้อ เพราะว่ายังอีกหนองหนึ่งอยู่นะครับ หนองนี้บ่ทันมีปลาปานใด แต่หนองหน้านี่แน่นอนพี่น้องครับ เอา โอ้ย ปลาตองตัวนั้น ปลาตองน้อย เอาลงมาแม่ มานี่ เร็วๆ เร็วๆ นั่งจอบอยู่บัดนี้ มันจอบเบิ่งตัวปลาบ่ บักเต็มนี่เนาะ ปลาตอง นี่เต็ม เต็ม ปลาตองเต็ม โอ้ รวยๆนั่นเต็มมาแม่ ครับ เอาไว้ เลย พยานผ้ากล้องล่ม ปลาตองพี่น้อง ปลาตองนี่ นี่ นี่อีกตัวหนึ่ง เอาเนาะ หนองนี่มีแต่ปลาตองเนาะ หนองนี่เนาะ นี่ปลาตองน้อยพี่น้องเอ้ย นี่ ปลาหลด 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 ใส่ปลาหลด บ่แม่น มีเทิงปลาตอง มีเทิงใบตอง ลุ่มเพียงขาพุ้นปะ อุ้ย อิหยังหน่อยๆ เล็ดๆ น้ำมันส้นใบตองเบิดลูกพี่เอ้ย หัวกะโหลกข่อย มันส้นใบตองเบิดเลย อู้ น้ำยังบักหลายตัวนี้ น่า ใส่ละตัวหนึ่งอยู่นี่ว่างั้น โอ้ น้ำมันหลายพี่น้อง นี่ครับ นี่ โอ้ย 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 ปลาตองน้อย ปลาตองน้อย โอ้ น้ำเข้ากล้องเลยพี่น้องเอ้ย เอาพี่นาง โอ้ โอ้ ใส่ละ โอ้ย น้ำฟงใส่กล้องข่อยเลย โอ้ย ห่วย มาจับยากเลย โอ้ย ปลาตัวเดียวนี่ก็ดี พี่น้องเอา เออ ลูกพี่ พุ่นๆ เห็นแล้ว เออ โอ้โห โอ้โห ตัวใหญ่เว้ย โย่ แก้วอะไรวะ โยนขึ้นไป เก็บไปนะ เก็บ ใส่แล้วลูกพี่ เอาแล้ว ห่วงห่วงห่วง ปลาดุก ปลาดุก เอามือเจ้าเด้ โยน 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 เออ อย่าปาก มันสิเอามือมาซะ ลงมาแล้ว ลงมาแล้ว ตบหูมัน ตบหูมัน วาย มาเอาแม่ ว้าย มันสิวายแล้วเปลี่ยน อุ้ย ปลาสูนบ่เป็นได้ปลาดุกนี่ ปลาดุกน้อยพี่น้องครับ มาเอาเด้อ มันซ่าเด้อ ไปเอานี่เด้อ ตบหูมัน แน่ๆ ลงมาแล้ว อย่า อย่า เฮ้ย บ่แล้ว ข่อยคือเก่า เข้ามาลูก เข้ามาดุก เข้ามาดุก เอ้ย เย้ย เอ้า เชฟใหม่มาแต่ไสบัดนี่ โอ้ย สบายดี เอ้า มาซะ มา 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 ลุยก่อนเนี่ย มากั้นน้ำหนองน้อยๆ นี่ บ่มีปลาโตหรอกพี่น้อง มีแต่ปลาน้อย ถ้าเบิ่งหนองเทิงครับพี่น้องครับ ถ้าเบิ่งหนองเทิง ถ้าเบิ่งหนองเทิงนำกัน มา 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 พี่น้องเอ้ย โอ้ ปลาตัวบักใหญ่เลยพี่น้องนี่ โอ้ ปลาตัวนี้คือโพดเท่าไหร่ เออ ไป กระเสียงแล้วบ่มักปิงบ่ได้ จับถิ่มรถพี่น้องเอ้ย มาเด้อพี่น้องเด้อ บัดนี้เด้อ บกแล้วเด้อ ลงมาเด้อ พุ่นแหละ มันอยู่นำใบไม้เวลาเจอนี่ล่ะ หาบ่เห็นพี่น้องเอ้ย ย้ายเครื่องขึ้นไปเทิงเฮาบัดนี้ ย้ายเครื่องขึ้นไปเทิงเลย ยังอีกหนองหนึ่งพี่น้องครับนั่น มาลุยโลด มาลุยโลด บ่มีดอกปิงดอก ข้อยจับขึ้นไปแล้วว่างั้น ผู้ใดย้านเปียนบ่ต้องย้าน ข้อยจับขึ้นได้แล้วว่างั้น ปิงขาวใหญ่ บ่ส่งคืนแล้วล่ะพี่น้องเอ้ย แม่ย่านางเล่นสไลเดอร์ลงมานะเจ้า รูดลงมาโลดยาย บักสไลเดอร์ลงมาเลยยายเอ้ย โอ้ย เอา ผลเอาหนองเทิงมันจังสิคือแน่ ดึงลูกพี่ดึงมันสิค่ำก่อน หนองนี่มีแต่ปลาตอง ให้แม่ย่านางมาคั่นเอาปลาซิวเนี่ย เออ ซอกใบไม้ก็บ่เห็นแล้ว มีแต่ปลาตองแม่ใหญ่เอ้ย ยอมแล้ว หกแล้ว นี่ปลามันเอาบ่ได้เนาะ แม่นแม่น มันอยู่ในใบตองนี่ล่ะ มันหกหลาย ไปเบิ่งหนองเทิงมันจังสิแปนพี่น้องเอ้ย นั่นพ่อใหญ่แล้วก็ลุยคือกันแล้วพ่อใหญ่ก็ดี โอ้ย บ่เห็นพ่อใหญ่เอ้ย ยังว่ามิดซีรีอยู่นี่ พุ่นละ เอาหนองเทิงพุ่นละ เฮาจังสิคือ ไป พี่น้องไปเบิ่งหนองเทิงนำกัน นี่ นี่ หนองเทิงจังสิคือแน่บาดนี่ เพราะว่ากั้นไว้ครับพี่น้อง ว่ากั้นไว้มันน่านบก นี่ หนองนี่จักแปนครับพี่น้อง บ่มีใบไม้ หนองนี่แปนดี แต่หนองข้างล่างนี่ อู้ หกหลาย พุ่นน่ะ เบิ่งขี้เหอะนำพ่อใหญ่ เฮ้อ อ้าว สตาร์ทเครื่อง บึ้ม รถบัสนี่ แม่ย่านางแล้วว่าอย่าฟ้าวสตาร์ท บ่ได้หาอยู่แล้วว่าทางใต้พุ่น ยังข้องใจอยู่ เด็กน้อยหนีเบิดแล้วเด้อยายเอ้ย เห็นคุยหลังข้อยเอาเบิดแล้ว ปลาตองสองสามตัวนึง กับปิงตัวนึงแล้วว่างั้น ดึกลูกพี่ดึกเฮาบัดนี่ สิค่ำก่อน พ่อใหญ่ได้หยัง โอ้ ปาด พ่อใหญ่คือคะแนนน่ะ พ่อใหญ่มาเบิ่งนะ ปาดโธ่ เนี่ย ลูกหลานย่อมผู้เฒ่าได้เป็นไดเจ้า เอาโยนโยนพ่อใหญ่โยน เอิบ โอ้ เกือบกินดินล้มอ้อม ว่า อย่าจับได้พี่นาง เย้ว เจ้าอย่าไปคุบมันได้ เอาสวิงมา ตบหงมันหั่นนะ ว้าย ปลาดุกไปหลูบใส่เวินปลาคอเด้ ปวดเบิดขึ้นเด้เจ้า โอ้ย เอาลงมาบัดนี้ นั่น โอ้ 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 แท่งตาข่อย เออ ขวดเบียร์บ่ นั่นจักแม่นบัดนี้ พุ่น สิหลูบใส่ปลาดุกวะนี่ มันก็ตกใจเบิดติ ปวดเบิดขึ้นแล้วเจ้า เรามีวิธีแล้ว เออ เอาเข้าไป โอ้ย ระวังเดี๋ยวมันสิดนะเบิ่ง โอ้ย ข่อยเอาเขาบ่ได้ นี่ นั่น เขาบอกว่า ครับ เรียบร้อย ถ้าปลาดุก โอ้ นะ มันสิตอดเจ้า ให้ปลาผัวเผลอกัน ปลาดุก ปลาดุกตอดว่าซั่นวะ ยังหายอัน ปลาดุกตอดก็มีบ่พี่นาง นั่นพ่อใหญ่เราหาอยู่หั่นแม่นอีหลีป่ะ ตอนนี้เตรียมการสิดูดต่อแล้วพี่น้องครับ ทางนั้นแล้วไปทางนั้น โอ้ สลับสับเปลี่ยนกัน ขี้เหอะหลาย บ่เป็นตาเอา ว่าซั่นเพิ่นว่า พวกนี้ล่ะ กุ้มกองเชียร์ โอ้ย แม่ย่านางก็ขึ้นละ ใส่ล่ะ ตบหูมันอีกไหมปลาดุกอ่ะ เริบเปิบเปิบเปิบ โอ้ย นั่นเด้ลอยอยู่น่ะ สวิง สวิง สวิงนั่นน่ะ เดี๋ยวพ่อใหญ่เราสิจับอยู่นั่น มันลอยดุยๆ อยู่หั่น อิหยังล่ะ อิหยังซั่ว อิหยังซั่ว ปลาหยังหั่น ปลาเข็ง โอ้ ปลาเข็ง นี่ นี่ ลงคูนี่ เออ สวิงพ่อใหญ่ยังคือปลาดุก ใส่งูเลยนี่ ว่าไปทั่วเถอะ โอ้ ฮู คันมีฮูมันสิเข้าฮูบ่ ด้าน ปลาเข็งได้แล้ว เชฟใหม่อ่ะ เอา คุบรถปลาเข็งนั่น นั่น นั่น ทางนั่น คูก็มีแม่ตั้งให้อยู่นี่ นั่น พ่อใหญ่ได้ปลาดุกอีกแล้ว ซั่วซั่ว เบิ่งดูซั่ว โอ้ ไม่เบิ่งแน่นี่ ปลาดุกนี่ ก็คึกคักแท้นี่ ว่าแต่บ่มี มีอยู่ตัวเดียว ปาด โอ้ย บ่ท้าทายแล้ว หักเงี่ยงว่าซั่น ใส่เบิ่งดู เบิ่งดู โอ้ ขาวจนพุ้นอยู่เนาะ เข้าท่า เข้าท่า จัดมา เอาเอ้ย ใส่ละปลาเข็งตัวว่าหั่น นั่น เออ เออ ใบไม้มันมุดเข้าไปแล้ว ย่างขึ้นมาหัวหน้า เอาปลาเข็งนำหน่อยนี่ ข่อยลงยาก สูง มีฮูตัวนี้ มันเข้าฮูเบิดแล้ว พ่อใหญ่เอาอีกแล้ว นั่นมาอีกแล้ว เออ นั่นปลาเข็งนั่นซั่ว นั่น นั่น พ่อใหญ่มาอีกแล้ว เอามาอีก เออ มันเข้าฮูในตัวนี่ บ่ได้ปลาเข็ง ปลาดุกนี่ โอ้ย ใส่มือได้ไปจกลัดตัวนี้ไป โอ้ มาอีกแล้ว กำหัวบ่เห็นหาง ฮะ มีอีกแล้ว นอนนี่เลยอยู่ โอ้ย ขึ้นมาเฮ็ดหยังวะ ข่อยก็ดี นอนกากสากอยู่ ซั่นพ่อใหญ่แล้ววะ ใส่มาหักยากนี่ หักเงี่ยงมันน่ะ จะหักนะ นี่เด้ วิ่งอยู่มือเจ้าของนี่แหม นี่ โอ้ย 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 นั่น บัดสิได้ยกโกนใหม่นี่พี่น้องเอ้ย โอ้ย มันขึ้นมาพี่เบิด บัดใดมันเข้าโกน เข้าโกน เข้าโกน นี่ก้นบ่ถอยนี่ ยังบืนเข้าไปอยู่บ่ โอ้ย นั่น นั่นทะลุไปหาขา แน่ ฮอดขาพ่อใหญ่แล้วว่างั้น โอ้ วังเพิ่นเล่นนั่น นั่น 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 ต้องลงมานี่ นั่น อยู่ขาพ่อใหญ่นั่น นั่น คือเอาง่ายแท้ สวิงเว้ย โอ้ ได้สามสี่ตัวพุ่นอยู่นี่ สี่ตัวเนาะ ปลาดุกเนาะ รอดป้องขาดหรือบ่นี่ เสียอีกเลยเด้อ ปลาเข็ง โอ้ แผนกหักเงี่ยง แน่นอนเลยวะ หักอย่างเดียวตัวนี้ แผนกหักเงี่ยง นั่นเด้ ปลาเข็ง ปลาเข็ง นี่ โอ้โห ปลาดุกไซส์สวยๆ เลยพี่น้องเอ๋ย สวยงาม สวยงาม จกอยู่นำโกนไม้เนี่ยตัวนี้ ปลาหยังวะ สี่ตัวแล้วครับ ว่างั้นครับ ปลาดุก โอ้ ห้าครับ ตัวอยู่ในถุง ห้าตัวครับ ปลาดุกอยู่นี่ ปลาตองอีกสามสี่ตัว ปลาเข็งอีก เอ้า ได้การอยู่ ถ้าเบิ่งหนองเทิงอีกพี่น้องเอ๋ย บัดนี้ ยาวไป คลิปนี้ยาวไป มาลุ้นกันอีก หนองเทิงกำลังจะสูบ ลูกพี่กำลังสตาร์ทเครื่องอยู่พุ่น แผนกเครื่อง อ้าว ติดเครื่องแล้วทางพุ่นบัดนี่ เริ่มแล้ว อ้าว หนองนี่มันสิค่ำก่อนพี่น้องเอ้ย ลุยขี้ตมอีก จวดจาด จวดจาด แล้วบอกแล้วจะบ่เบิ่งนำกันอีก ยาวไป คลิปนี้ยาวไปพี่น้อง ยาวไป เบิดมื้อเท่าค่ำนะเฮามื้อนี้ ไปแล้ว บรรยากาศกลางทุ่งกลางท่ากลางห้วยกลางฮ่อง หาปูหาปลาพี่น้องเอ้ย วิถีชีวิตอีสานบ้านเฮา หากินข้าวป่าพาลูกหลานมาเล่นสนั่นสะเทือง ผู้เฒ่าผู้โถกินข้าวป่าม่วนกุ๊บทีบพี่น้องเอ้ย เป็นจังได๋บัดนี้น้ำสิเบิดแล้วแม่นบ่ นี่ เสียงดังจอกๆ แล้วพี่น้องเอ้ย ลงแล้ว ลงแล้ว ลงลุยแล้วบัดนี้ โอ้ พ่อใหญ่เราก็ลุยใบตองอย่างเดียวเลย น้ำคือหลายแต่พ่อใหญ่ทั้งขาเจ้า เฮือใบตองว่าซั่น แม่ย่านางพาเฮือแล้วบัดนี้พี่น้องเอ้ย เอ้า ซื้อแล้วบัดนี้เพิ่นน่ะ สไลเดอร์ลงมาอีกแล้ว แต่เบิ่งบัดมันเบิดพุ่นละพี่น้องเอ้ย เอาปลาเข็งใหญ่เจ้า กดขึ้นไปยัง ว้าย ตัวนี้บ่เอาตัวนี้ ว้าย ปล่อย ปล่อย ปล่อยตัวนี้ ปล่อยเพิ่นซะนี่ เออ ปล่อยแม่ย่านางไปปล่อยอยู่นาพุ้นไป เออ ไปปล่อยนาเฮา โอ้ ตัวนี้ไปจักไฟจวดๆ ยาย โอ้ย คืองามแท้ ไปปล่อยนาเฮาเนาะ เอาไปปล่อยมันออกแม่แพร่ลูก ฮะ พุ้น เจ้าเคลียร์ใบไม้ไปทับแล้วพุ้น ว้าย มันหยังล่ะหั่น งูตาเตีย อยู่ขาเจ้าพุ้น ปลาเข็งก็เห็นทับอยู่พุ้น โอ้ พ่อใหญ่เราได้ตัวนี้หมานขนาดแล้วว่าซั่นว่า โอ้ เต่าหยังแนวนี่ ซื่อมันนี่ เอางูลงมาอีกเลย เอ้ย พี่น้องลุยแล้วครับ บัดนี้ลุยแล้ว ลุยแล้ว บกแล้ว บกแล้ว ลุย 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 หาเคลียร์ใบตองนำหมู่นี่ล่ะพี่น้องเอ้ย เนี่ย หาปลา หาปลา ใส่กระตองนั่นเด้ ทางหลังเจ้านั่น เด้อ โอเค โอเค เอา เก็บปลาซิวนี่ อุ้ย ปลาซิวไหม ดงเด้ง ดงเด้งเลยปลาซิวหน่อย เนี่ย ฮะ เฮ้ย เฮ้ย ไปยังล่ะ เฮ้ย เฮ้ย ยังล่ะ เฮ้ย ปลาคอดอ่ะ โอ้ นี่ครับบอ โอ้ โอ้ย มาม่วนยามมื้อแลงนำกันพี่น้อง บาดนี้ เบิดมื้อเท่าค่ำครับพี่น้องครับ น้ำเบิดแล้ว บาดนี้มาสอนเอาปลาซิวเด้อ โอ้ย ปลาซิวแม่ ตัวบักใหญ่เลยแม่ สวิงมาบาดนี้ น้ำบ่เบิดง่ายดอก สอนเอาโลด เออ มันเต้นใส่คนพุ้น หาปลาโตก็หาพุ้น ทั้งเทิงพุ้น แม่นางกับเชฟใหม่ลุยกันอยู่เทิงพุ้น เฮือน้ำลงมาแล้วพ่อใหญ่ เป่งมาเลย เป่งมา เป่งมา เบิดแล้ว เบิดแล้ว คอนแล้วมื้อนี้ ลุยหาปลาแล้วพี่น้องเอ้ยเฮา เอา เอา สอน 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 เฮ้อ เฮ้อ ปลาซิวใหญ่ เอิบ นี่ ปุ้ย ปลาซิวจะได้ปลาตัวใหญ่แต่พี่น้องเอ้ย ปาด ตาสะอ่อนแฮง พุ้นน่ะ ปลาซิวเยอะ เออ นี่ ได้ฮอดเต่าพุ้นแล้ว เอา สอนเอา สอนเอา ไม่ยังละทางนั้น โอ้ ทางนั้นกำปลาดุกเล่นละ กำปลาดุกอีกแล้วทางนั้น นี่ ผลงานเพิ่นมื้อนี้เอเล่เลยพี่น้องเอ้ย บ่เห็นโตมันดอก มันอยู่ในหั่นล่ะปลาดุกนั่น มันเห็นงูรัดไปอยู่จบละ รวยหลาย รวยหลายอยู่ในโกนนี่ละ โอ้ย มีตัวเดียวนี่บ่ เอาไม้แหย่มึงเลยเด้อ อยู่ในถ้ำ อยู่ในถ้ำ โอ้ ผู้สอนก็ดี ได้ดีเนาะ สอนเนาะ สอนบ่มีน้ำมันได้ดีติ พู้นล่ะ เก็บกุ้งเก็บซิวพี่น้องเอ้ย แม่ย่านางก็ได้ของมาแล้ว พู้นล่ะ เอาเต้นออกก็มี เอา เท่บักหน้ายาย สรุปผลมื้อนี้พี่น้อง สรุปผล แม่นางกำลังแกะซองมันกันนะ โอ้ เต่าขึ้นมาแล้ว เอ้ย อย่าไปตีมัน เอาสีออกยาย ข้าขวด เอาละ เอาละ สิขาด เอาลงรถ นี่ โอ้ พอได้อยากได้กินแลงพี่น้องเอ้ย จวดจวด เฮาจวดจวด